약초로 백세입니다. 반갑습니다. 자, 오늘은 제가 이 개천에 한번 나와봤습니다. 하늘은 이 구름이 많이 끼어 있네요. 자, 오늘은 아주 좋은 약초 하나를 촬영하려고 합니다. 자, 보이십니까? 튼실하게 생겼죠? 무는 아닙니다. 자, 보이십니까? 자, 이 약초 이름은 야생갓입니다. 개채라고도 합니다. 자, 적색의 갓도 있고 이 청색의 갓도 지금 나고 있습니다. 이 밭에서 많이 재배하는 이 갓입니다. 그러나 이 습기가 많은 곳이나 개울가, 강변 등지, 하천 등지에서 이 저절로 잘 자라는 겨자가에 속하는 한해살이 풀입니다. 이 생장명은 게자입니다. 성질은 따뜻하고 맛은 맵습니다. 잎은 이렇게 톱니가 많이 나 있습니다. 굉장히 거칠거칠하게 생겼습니다. 보이십니까? 검은색 이 도는 자색 모양으로도 나는 그 갓도 많습니다. 이 꽃은 노란색으로 핍니다. 열매는 육치를 동그랗게 생긴 구슬 모양의 실을 퍼뜨리는 그 약초 중에 하나입니다. 성분에는 시니그린과 베타카로틴, 식이섬유, 비타민 A와 C, B원과 B2, K, 칼륨과 칼슘, 엽산 등이 풍부하게 함유된 약초입니다. 자, 보이십니까? 예쁘죠? 많이 먹으면 먹을수록 건강에 정말 좋은 약초입니다. 효능으로서는 첫 번째, 기관지 질환과 호흡기 질환에 굉장히 좋은 약초입니다. 김치나 물김치를 해 먹으면 기관지염, 가래와 천식을 한방에 제거해주고 치료 효과가 큽니다. 그리고 폐에 바이러스 염증이 나타나는 폐렴을 예방해줍니다. 폐렴은 노인에게서 치명적인 질환으로 우리나라 질환 중 사망 원인 4위에 올라있는 무서운 질환의 질병입니다. 기침이 심하고 가래가 들끓으며 호흡곤란 증세가 나타나며 소화기 정상인 구역질과 구토, 설사 등이 나타나 염증이 흉막까지 퍼지는 증상을 예방해주고 치료해주는 데 큰 도움을 주는 약초입니다. 천식 예방에도 좋아 기침과 쌕쌕거림, 가슴 답답증이 나타나며 모든 나이대를 불문하고 나타나나 면역력이 약한 아이들에게 많이 나타나는 증세를 호전시켜주는 약초 중에 하나입니다. 만성폐쇄성 질환인 만성기관지염에도 좋습니다. 지속적인 기침, 많은 가래가 나오는 증상, 가래에 피가 섞여 나오는 증상을 예방해줍니다. 기관지 확장증 증상인 가래가 들끓고 만성적인 기침을 하는 경우, 가래에 피가 섞이는 혈담, 기침이 심할 때 피를 토하는 각혈, 그리고 그 증상에 좋아 폐의 기능을 보호하고 가슴 통증을 완화시켜 폐를 맑고 깨끗하고 건강하게 해주는 약초 중에 하나입니다. 바람이 조금 붑니다. 두 번째로서는 눈을 건강하게 만들어주는 좋은 약초입니다. 눈을 보호해주고 눈의 영양 공급을 충분히 해줍니다. 안질환과 안구 건조증에 수분을 충분히 공급해줍니다. 눈의 망막에 붉은 빛을 감지하는 로놉신의 생성을 촉진하고 활성화하여 녹내장과 백내장, 항방변선증, 야맹증을 크게 개선하여 시력정진과 개선에도 큰 도움을 주어 눈의 만성피로를 풀어주는데도 굉장히 좋은 약초입니다. 자, 보이십니까? 이제 해가 비추기 시작합니다. 세 번째로서는 관절염에도 좋은 약초입니다. 손발이 붓는 증상, 관절이 붓는 증상, 아침에 자고 일어나면 손마디가 뻐근하고 뻣뻣한 증상, 관절의 파괴와 변형, 관절이 아프고 전신 피로감 증상, 세 군데 이상 다른 관절에 통증이 발생하는 증상인 자가 면역 질환인 류마티스 관절염을 예방해주는 좋은 약초입니다. 즉, 허리를 제외한 전신에 관절이 붓는 증상을 예방해준다는 뜻입니다. 그리고 관절의 오랜 사용으로 인한 뼈의 끝부분에 있는 연골이 시간이 지남에 따라 생기는 퇴행성 관절염에도
좋은 약초입니다. 이 손과 무릎, 고관절, 척추 등의 통증이 발생되어 악화되는 골관절염입니다. 이 무릎 통증에서 많이 발생되는 질환입니다. 극심한 무릎 통증과 척추 디스크로 인한 끊어질 듯한 허리 통증, 오르막 내리막 보행하기 힘든 무릎 통증, 걸을 때 무릎에서 딱딱 소리나는 무릎 통증, 엉덩이 관절 통증, 팔꿈치 관절 통증, 손목 발목 관절 통증 등에 나타나는 질환을 아주 최소화시켜주는 약초이기도 합니다. 비가 오거나 습하거나 흐릴 때 온몸이 쑤시는 섬유건너통, 무릎이 더욱 쑤시고 아픈 풍소성 관절염에도 좋은 약초입니다. 네 번째로서는 피부 미용과 미백 효과도 뛰어난 약초입니다. 검버섯을 일으키는 멜라민 색소의 침착 방지, 콜라겐 형성의 활성화로 노화된 피부세포를 없애주고 새로운 피부세포를 활성화하고 재생 복교시켜주는 약초이기도 합니다. 기미와 주근깨, 검버섯, 잡티, 여드름, 피부 잔주름을 크게 개선하여 피부를 건강하고 탄력있게 만들어주는 약초이기도 합니다. 다섯 번째로는 치매 증상도 예방해줍니다. 뇌로 가는 혈류량을 늘려주어 기억력 증진과 개선, 건망증의 치료 효과가 굉장히 큽니다. 노인성 질환인 파킨슨병과 알츠하이머병 등을 예방하여 뇌를 젊고 건강하게 만들어줍니다. 그래서 죽어가는 뇌세포를 재생 복구해 주는데 큰 도움을 주는 약초입니다. 여섯 번째로는 동맥경화증과 고혈압, 당뇨병에도 좋은 약초입니다. 의혈과 혈전을 제거하고 녹여주어 혈액순환을 원활하게 해주는 약초입니다. 심내혈관 질환을 예방하여 심장병과 협심증, 신경정색, 뇌출혈, 뇌졸중, 뇌경색, 중풍을 예방해줍니다. 그리고 혈액의 중성지방과 콜레스테롤 수치가 높아 동맥의 혈압이 높은 고혈압과 피가 탁한 고지혈증에도 좋은 약초입니다. 췌장의 기능이 매우 좋아지게 합니다. 인슐린 분비의 조절을 잘 해줍니다. 혈당을 안정시켜 당뇨병에도 아주 좋은 약초입니다. 혈당 상승을 막아준다는 그런 뜻이죠. 일곱 번째로는 강력한 항암 작용을 가지고 있습니다. 강력한 항산화 작용으로 활성산소를 없애주어 악성종양인 암세포를 줄여주는가 동시에 암세포가 다른 곳으로 전이되지 않게 하는 항암 효능이 굉장히 큰 약초입니다. 그래서 유방암과 난소암, 대장암, 직장암, 결장암, 위암을 예방해주는 좋은 약초입니다. 여덟 번째로서는 변비 없는 건강한 다이어트에도 좋은 약초입니다. 조금만 먹어도 살찌는 사람, 많이 먹어도 살 안 찌는 사람에게 좋은 약초입니다. 습관증에 좋다는 그런 뜻이죠. 즉 장 속에 있는 살을 찌우게 하는 뚱보균, 비만세균이죠. 그것을 없애주는 독특한 약초 중에 하나입니다. 특히 유익균인 비피더서균의 정식의 활동으로 뚱보균을 잡아먹습니다. 그래서 날씬균을 더 많이 정식되어 장의 점막과 연동운동을 자극시켜주고 촉진시켜주기 때문입니다. 즉 살 잘 빼주는 약초이며 특히 복부비만과 과도한 뱃살, 내장지방의 살의 지방을 분해 연소시키는 작용이 굉장히 큰 약초입니다. 지방을 분해하여 체지방과 중성지방, 지방육모를 크게 줄여주어 비만 세포도 확 줄여주는 약초입니다. 김치나 물김치, 된장국에 넣어 먹기만 해도 살을 엄청 빼주어 체중 감량에 좋은 약초이기도 합니다. 아홉 번째로서는 위염과 위궤양, 속서림, 위통, 그리고 소화불량 등의 위장질환을 예방하여 위장 기능을 굉장히 좋게 해줍니다. 그래서 위장 기능을 좋게 해주니까 소화력도 왕성하게 해주는 약초이기도 합니다. 열 번째로서는 스트레스로 인한 원인 모를 두통과 신경통과 신경쇠약에도 굉장히 좋습니다. 피로를 회복시켜 수면장애도 극복하게 해주고 불면증도 없애줍니다. 그래서 잠을 편안하게 잘 수 있도록 도와주는 약초이기도 합니다. 자, 보이십니까?
많이 났죠. 많이 지금 강변에나 이런 데서 가면 많이 나 있습니다. 많이 채취하여 드십시오. 정말 좋은 약초 중에 하나입니다. 이 복용법입니다. 이 된장과 궁합이 잘 맞는 약초입니다. 이 밥에 된장을 넣고 비빔밥을 해먹고 김치나 물김치를 만들어 먹으면 이 변비 없는 건강한 다이어트에 굉장히 좋습니다. 그리고 이 기침을 할 때 심한 가슴의 통증에 이 가래와 기침, 이 천식이 심한 기관지염을 한방에 해결해주는 약초입니다. 이 담배를 많이 피워 발생하는 후두염 증상인 항아리 기침, 항아리 기침이라면 이 신목 소리가 나는 기침이도 그것에도 굉장히 좋은 약초입니다. 엽산이 많이 함유되어 이 적혈구를 생산하여 이 먹으면 빈혈도 없애주는 약초입니다. 이 동의보감에서는 신장에 나쁜 독을 배출하고 눈과 귀를 밝게 하고 대소변을 잘 보게 한다고 기록되어 있는 약초 중에 하나입니다. 자, 오늘은 야생갓에 대한 효능과 촬영을 마치고 약초로백서는 물러갑니다. 감사합니다.